안녕하세요, 할리데이비슨 남양주점 예성과장입니다. 오늘 출고할 스트리트밥 모델, 이제 25년식이 11대가 들어오게 되면서 마지막 물량으로 이제 끝나게 되는데요. 그 중에 하나, 스트리트밥 25년식 스포크 1 버전의 블랙 컬러입니다. 출고 렛츠고. 이 스포크 1 버전의 이제 블랙 차량이고, 엔진가드와 이제 휴대폰 거치대, 배터리 잔량 표시기 옵션을 장착을 하고 슈도를 앞두고 있습니다. 심플 그 자체고 이대로만으로 충분합니다. 슈도 렛츠고.